এই গাবতলর এই ফতেনগর রোডর মাঝে দীর্ঘদিন ধরি মানে রাস্তার পাশে যে ব্যবসায়ী অলর মানে বিভিন্ন আবর্জনা বা বিভিন্ন জিনিসর হারণে ফানি জমাট অইয়ে। কিন্তু আজি বৃষ্টি ফরার হারণে ফানি যেহেতু জমাট অইয়ে, তো আঁরার সাবেক চেয়ারম্যান, যে জসিম চেয়ারম্যান আইস্যে, আইয়ারে যেঁত্তে দেহে দে এই ফানি মানে জলাবদ্ধ অইয়ে, তো উনি দোয়ানদার আর ব্যবসায়ী সহ মিলিয়ারে মানে ওনার নেতৃত্বে আঁরা আজি রাস্তা মানে পুরোপুরি পরিষ্কার গরি দিই। আর এরকম মানে ছোটখাটো উন্নয়নমূলক কাজ গরিলে আঁরা ইসলামপুরত আরো উন্নয়নের দিকে আরো আরেকটু আগ্দা এগিয়ে যাইবো। কারণ প্রথমত পরিষ্কার পরিচ্ছন্ন থাকাটা হচ্ছে প্রথমত উচিত, এরপর হচ্ছে বাকিটা। তো আশা করি উনি এরকম আরো উদ্যোগ নেবেন, আর আমাদের জন্য আরো, আমাদের ইসলামপুর যাতে আরেকটু সুন্দর হয়, এরপর যে আরো এক ধাপ এগিয়ে যাবে। আঁই দোয়ানর উগ্গো সদর হিসাবে হইদ্দি, এই আঁরার রোডর আশেপাশে ইন্দি প্রচুর ময়লা আবর্জনা আছিল। ইন জসিমে উদ্যোগ লইয়ে, আঁরা বেগ্গুন ধরি এরা বেগ্গুন পরিষ্কার গরি দিলাম। তো ইয়ান লাই বুলি জসিমরে এক্কানা ধন্যবাদ জানাই। এই জাগান পুরো বৃষ্টি ফরনর ফরে দিয়েরে ডাইরেক্ট আবর্জনা বেগ্গিন জমি লই। এহন জনগণর দুর্ভোগ অইবো দে ইয়ান হিসাবে মনে গরো গিয়া গরি আঁই আঁর নিজ উদ্যোগে নিজে মনে গরো গিয়া গরি দেইক্কু। এইন অইলদে আঁর ভারপ্রাপ্ত চেয়ারম্যান তারেক রহমানর 31 দফার বিএনপির ইয়ান অইলদে বাস্তবায়ন। এই হাম ইন গরিয়েরে মনে গরো মানুষর দুর্ভোগ দূর গরিবাল্লাই বুলি আঁরার ভারপ্রাপ্ত চেয়ারম্যানে যিয়ান নির্দেশ দিয়ে, ইয়ান পালন গরিবাল্লাই হুমাম কাদের নির্দেশে, ইউসুফ চৌধুরীর নির্দেশে এই ছোট ছোট হাম ইন আঁরা গরিবাল্লাই বুলি চেষ্টা গরি। ইনশাআল্লাহ আঁরা দোয়া গইজ্জুন গাবতলবাসী বেয়াগ্গুনে এই হিসাবে মনে গরো বেয়াগ্গুনে জনগণর সেবা গরিত ফারিবান। ইয়ান অইলদে বিএনপির নাম, ইয়ান অইলদে বিএনপির ইয়ে। ইয়ার আগে মনে গরো নাই, এই ড্রেন, মনে গরো এন্দি ড্রেন ভরিলে ড্রেন গরি দিলাম। সম্পূর্ণ বাজার যা কি যে যিন নাকি মনে গরো গিয়া ফানি জমার ইয়ান কাডি দির। মনে গরো এই গিয়া গরি ইতারা ইয়া মেডি টানের দে। এই মেডি ফরিয়ার পুরো রোড গিয়া লইয়ে, এই রোড ইন আঁই পরিষ্কার, আঁই নিজেও থিয়াই পরিষ্কার গরাই। এহন আরেগ্গুয়া ব্রিক ফেলাইন দে ইয়ান নাকি, মাইক্যা মেটালর গুরার নাকি, ইবারে মনে গরো চাইরবার হনর ফরও ইতারা পরিষ্কার ন গরে। এহন আঁই নিজেও মনে গরো আইনগত ব্যবস্থা নিবাল্লাই চিন্তাধারা গরির। এই হুন্দা হুন্দা যে জাগার নাকি ফানি জমা মানে যে নাকি গাড়ি অ্যাক্সিডেন্ট অর, নাই যাইরা মনে গরো আঁরা আঁই পরিষ্কার গরি দির, আঁর দলীয় ফুয়াছা লইয়েরে গিয়া গরি, আঁর গিয়া দলীয় যা ফুয়াছা আছে বেগ্গুন লইয়েরে আঁই হাম ইন গরির। সাধারণ মানুষ লইয়েরে মনে গরো হাম গরির। এই সাধারণ মানুষ হনসন বেগ্গুন লইয়েরে এই জিনিসটা আঁই চেষ্টা গরি দি মনে গরো জনগণর যেন হনো দুর্ভোগ ন অয়। অন্য কিয়ত্তু তো যেন চোগুত ন ফরের ইয়ান তা হই ন যে আঁই তো মনে গরো বিএনপি গরির এক্কান আরকানত দাঁই উগ্গো যে এই এলাহার ভারপ্রাপ্ত গা প্রতিষ্ঠাতা চেয়ারম্যান। এই হিসাবে মনে গরো চেয়ারম্যান, আঁর চেয়ারম্যান বানাই দে আঁই হনোদিন মনে গরো তারার সেবা গরি ন ফারি। এই সেবা হিসাবে মনে গরো আঁই এই জিনিস গরি, আঁর নিজর উদ্যোগত্তুন। ইনশাআল্লাহ, ইয়ান না, তে মনে গরো আঁর জীবন যতদিন আছে এতদিন আঁই গরিবাল্লাই চেষ্টা গরি দিম। ইনশাআল্লাহ, আঁই তো এলাহাবাসী বেগ্গুন খুশি, বেগ্গুন বগিয়া গরি। এহন অনে মনে গরো বেগ্গুনত্তুন যাচাই গরি চাইবেন। আঁর বগিয়া কি সুন্দর, আঁর হামে সন্তুষ্ট আছে না নাই। আঁই চাইদ্দে মনে গরন এই এত্তুন মাদক মুক্ত অইবাল্লাই, সন্ত্রাস মুক্ত অইবাল্লাই, এই জিনিসটা না নিজে মনে গরো পাবলিকর মতন, আঁই সাধারণ মানুষ হিসাবে চলিবাল্লাই চেষ্টা গরি। আল্লাহ আরো লইবাল্লাই চেষ্টা গরি, প্রত্যেকটা মানুষ মনে গরো, আঁই প্রত্যেকটা সমাজে, প্রত্যেকটা ঘরে ঘরে যাইয়েরে হইদ্দি, ও বাজি মাদক যিন আছে, তারে দেহাই দিও। আর বাবারে, আঁরা নিজর বাবারে বাবা ন ডাকি, ট্যাবলেটর বাবা ডাকি, এহন বাবা ইবা কি জিনিস, ইয়ানো তোয়াইবাল্লাই বুলি চেষ্টা গরি। আঁই এদিন উগ্গো যাইয়েরে মনে গরন, ইয়াত্তুন ধরি আন্নি, আর উগ্গো দামানি আরত্তুন ধরি আন্নি। ধরি আনিয়েরে মানে মদত দি দুয়ো, উগ্গো দুয়ো, উগ্গো দি বাবা দি। আঁত্তে ভাই গাবতলা এলাহাত আছিল, ইয়ান মনে গরো ইনশাআল্লাহ এহন এক্কান দেখি দে, আর মুক্ত অইয়ে, মানে পুরো মুক্ত ন অয়। আইজো আছে, আরেক্কান জিনিস আছে দে মনে গরো দামানি এডর আগদি শিশুতল আর ইয়ত, আরেক্কান আছে দে মনে গরো দুর্গম বগিয়া জাগা হতিন্নর, আরেক্কান আছে মনে গরো এন্দি বগিয়া হাওড়ি রাস্তার মাথাত নাই যে বগিয়া সেগুন বাগান। মাদক ব্যবসায়ী অলরে হইদ্দে আঁই সামাজিকভাবে মনে গরো সুন্দরভাবে চলিবাল্লাই, সুষ্ঠুভাবে চলিবাল্লাই, ভালা বেলা বিয়ে দিতে মনে গরো বাইরে আইবাল্লাই। ইয়ান ভালা জিনিস ন, এই জিনিসটান মনে গরো নিজর সংসারও নষ্ট অই যারগই, বেক কিছু নষ্ট অই যারগই, নিজর ফুয়াছা নষ্ট অই যারগই, সমাজত নাই যুব সমাজ শেষ অই যারগই। আঁর কত বাঁশ এহন অইলদে আঁর উদ্যোগ অইলদে শুধু যুব সমাজ লইয়েরে। যুব সমাজ লইয়েরে আঁই কিভাবে মনে গরো যেগান উন্নয়ন গইজ্জুম, আঁরা তারারে কি দি যাইয়ুম, ইয়ান আঁর চিন্তাধারা। ইউসুফ চৌধুরীর চিন্তাধারা অইলদে ইয়ান, ইউসুফ চৌধুরী বারবার হদ্দে বাইনে, এই জিনিসটা মনে গরো সমস্যা বা যে কি, হনত কি আছে ইয়ান চঅ।